에이 청룡이 와 오늘이 시의 10이네 예 예 열심히 잘 하셨고요 뭐 배웠어요? 색깔 색깔 묻고 답하는 거 배웠죠? 네 에이 그래서 What color is it? What color is it? OK 이 펜을 안 열어았네 잠시만요 OK 하나씩 스타크 보겠습니다 일단 color의 뜻은 색깔 색깔이고요 What의 뜻은 What? What의 뜻 한 개도 몰라요? 뭘 뭘 여태까지 What의 뜻을 모르고 있으면 어떡합니까 읽어보세요 이거랑 이거랑 똑같잖아 읽어보세요 이거 읽어봐 이거 이거 읽어봐 이거 아니 이거 몰라 아니 이거 몰라? 이거 몰라? 네 디스잖아 디스 What is this? 뭐였어 이거? What is this? 안 배운 거냐? What is this? What is this? 배운 적 있어 없어 너 어? 참 답답한 노릇이네 What is this?가 뭐였어 What is this? 이것은 무엇인이었잖아 네 그럼 what이 뭐였어 이것 참 답답한 노릇이네 안녕하세요 안녕하세요 답답한 소리 안 나 이제 읽어봐 It's a pencil It's a pencil 아니 뭐하냐 너 What이 뭐였어 What is this?가 그래서 무슨 뜻이었어 이것은 무엇인이었잖아 네 그랬더니 대답이 It's a pencil 그것은 연필이다 이런 거 안 배웠습니까 읽어보세요 읽어보세요 It's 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 뜻은 It's 얘는 뭐 B동사 B동사의 두 가지 뜻 It's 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 싱글때 쓰는 건데 내가 필요한 건 묻는 말이니까 읽어보세요 다시 한 번 더 It's It's 읽어보세요 It's 어느 게 묻는 느낌 들어 It's It's 그래서 무슨 색이니 그것은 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 What color이니 라고 묻는 표현이다 아니 여태 What의 뜻도 모르고 있으면 뭐합니까 What을 안 한 것도 아니고 This를 읽지도 못하고 이건 뭐야 읽어봐 That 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 이잖아 That 이거는 That 뭐라고 This This This의 뜻은 This This What What This This this는 가까이 있는 거 한 개를 손으로 가리키는 느낌이다. 이거, this. 저거, that. 배운 거를 기억을 안 합니까? it's red. it's red. it's red. 너 오늘도 점 똑바로 안 찍으면 혼난다, 진짜. 한두 번 얘기하는 것도 아니고. it's는 뭐 해 주니 말이야? it's. it's. ok, red는 어떤 질문에 대한 대답이야? red의 뜻이 뭐야? 일단 참. 맑아. 무슨 씨야? 빨간 꽃. 어떤 꽃? 빨간 꽃. 그래서 무슨 씨야? 어떤 씨. 어떤 꽃이라고? 빨간 꽃. 어떤 씨 앞에 뭐 있으면. 있지. 아니, 비동사 비동사 비동사. 합치면. 어떤이 뭐 된다. 어떻다. 잇은 뭐 대신 왔어. 잇은 뭐 대신 온 게 아니구나. 그래서 이 대답 듣고 싶어. 빨간은 우리말론. 어떤 질문에 대한 대답이야? 무슨 색. 그래서 이 대답 듣고 싶어서 뭐라고 물어봤어, 앞에서. 무슨 색이 영어로 뭐였어? 컬러. 그 다음에 여기에 잇 이즈는 묻는 말로 바꿔야 되니까 잇 이즈가 아까 묻는 말에선 뭐였어? 잇. 그래서 무슨 색인지 묻고 싶을 땐 뭐라 그래? 왓 컬러 이즈이. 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 왓이 무슨 뜻이라고? 무엇이라고. 무엇. 무슨. 컬러는? 색깔. 그러면 무엇 색이야? 무슨 색이야? 왓의 뜻은 둘 중에서 뭐가 어울려? 무슨. 왓 더 우스 inte. 왓. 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 틀어 그런 바 morning. oto. 초록색 그레이 문장으로 대답하세요 It's green 까만색이면 It's black 초록색 했지 보라색이면 It's purple 수고하셨습니다 문을 알려주고 잊지마세요 문을 알려주고 잊지마세요 잠시만요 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 잠시만요